사람이 누워 잘 때 혀 아래가 막히면서 기도가 좁아지고 그로 인해서 폐하고 심장하고 모든 규칙이 깨졌을 때 무호흡증이 가장 심하게 됩니다. 이때는 이제 수술할 시기를 놓친 거죠. 왜냐하면 혀의 위치는 12살에 결정이 나기 때문에 어떠한 유전적인 요소도 있고 그로 인해서 무호흡이 생기는 거는 수술로는 거의 불가능하다고 보시면 될 것 같아요. 그리고 혀 아래가 막힐 경우는 또 산소도 떨어지거든요. 근데 산소를 맞춰주는 치료는 두 가지가 있습니다. 병원에 쓰는 인공호흡기나 집에서는 양압기가 있죠. 그래서 산소가 떨어지거나 혀 뒤가 막혀서 기도가 좁아져서 무호흡이 심해질 때 치료를 하는데 그게 양압장치라고 생각하시면 됩니다. 양압장치는 코로 공기를 넣어서 기도를 넓혀주고 혀를 제자리로 맞춰주는 거예요. 그래서 기도가 열리면은 본인이 갖고 있는 자가 호흡을 완전시켜주고 원래 호흡으로 돌려주는 호흡 운동기계라고 보시면 될 것 같습니다. 그래서 양압기는 두 가지 조건이 있어야 되는데 한 가지는 반드시 의사가 자기한테 맞는 안경 도수 맞추듯이 압력을 맞춰줘야 됩니다. 그 압력이 맞춰지지 않으면 불편해서 사용할 수가 없어요. 일부 자동 압력은 자동으로 맞춰준다고 하지만 메커니즘이 무호흡이 생긴 다음에 공기를 넣어주고 뒷부분을 쳐주기 때문에 그 무호흡이 긴 동안에는 뇌가 깨기 때문에 적응하기도 전에 먼저 깰 수가 있기 때문에 되게 불편함이 오히려 더 자극이 될 수가 있습니다. 그리고 이 폐질환이 안 좋거나 심장이 안 좋은 사람은 자동 양압기를 미국 수면학회에서는 쓰지 않도록 규정되어 있거든요. 그래서 일단은 의사가 수면다원 검사를 통해서 자기한테 맞춰주는 양압기 압력 측정 검사를 통해서 자기한테 맞는 압력을 안경 도수처럼 맞춰주는 것이 미국 수면학회에서 권장하는 방법이 되겠고요. 그 다음에 양압기는 자기가 열심히 훈련을 하지 않으면 효과가 없습니다. 아무리 좋은 기계와 압력을 맞춰줘도 본인이 그걸로 적응하려는 마음이 없고 한 번에 그게 되지 않거든요. 왜냐하면 내가 평생 했던 호흡과 이 다른 호흡을 하기 때문에 좀 훈련 기간이 필요해요. 근데 처음부터 잘하려고 하면은 물론 잘하면 좋죠. 근데 그게 되질 않죠. 그래서 천천히 훈련을 통해서 잃었던 호흡을 찾아간다. 즉 걷는 방법이 있을 거 아니에요. 그 방법을 정확하게 모델처럼 걸으려면 근육이 바뀌어야 되듯이 훈련이 필요한 거죠. 그래서 이 근육을 호흡을 안 했던 근육을 호흡을 하는 근육으로 바뀌니까 양압기는 의사 가이드 안에 어느 정도 트레이닝이 필요하다고 생각하시면 될 것 같고요. 양압기 쓰는 사람은 아까 말씀드렸지만 산소랑 수술 못한 혀 아래가 막혔기 때문에 아직까지는 양압기 이외에는 특별한 방법이 없습니다. 치료 방법이. 그래서 양압기를 의사 선생님이 권장한다면 반드시 양압기를 끼지 않으면 산소가 심장내로 안 가서 심혈관 장애가 오기 때문에 의사 선생님 가이드 하에 적정한 압력을 처방받고 그로 인해서 천천히 훈련을 통해서 호흡을 살리는 것이 심혈관을 살리는 유일한 방법이라고 이해하시면 될 것 같습니다.